তুমরারে চুরি কে হিকাইছে? নিজের অভিজ্ঞতা তো হিক্কা দেখছি রে বা। দেখরায় নি, চুরি আবার মাতে বা। কত বড় কপাল তো করি, ইয়াল্লা, ইয়াল্লা, ই কামটা কিলা করলায়? আর বেটির মুরগি অকলতা নিছো কি বেটা? ইয়া মালিক, খাইছো, দিছো নি বেটা, তুমরা একটু? ওই বা, কেসিসি জানে মারিল্লা মানে। আর মাইরো না রে বা ভাই অকল। জিন্দেগিতে চুরির নাম আর মুখো লইতাম না। চুর ধরছইন বা, চুর না, এক কোলার তার কি বুড়ে বাবা অকল। তুমরা রে, কঠিন সে। ও মান্না, আল্লাহ মান, আল্লাহ মান, তুই অখন আর পিটরে কেনে, ইতা মারিয়া এমনু জখম করিল, তোর অখন বিচার বইছে বেটা বে। কিতা রে বা বিচার তুমি তার মারলা? কে রে বা? কিতা যেমনে মারবো, খানারি বড়ি আছো। ফোড়া ফোর ফুয়া, কিতা রে? খাইতে নি? এবার এটা তুই একটা বাবার মুড়া নাই দিমু। কি আর কত বড় বিয়া তোর বাচ্চা চুরি করিবা? ও বাবা, আমরা অনো বিচারো বইছি। তুমি আইয়া ফাতারে মাইর লাগাইছো অনে। যা, যা, আমার ভুল অইছে। ক্ষমা করে দেউক্কা। আরে তারে পুলিশে দেউক্কা, বিয়াদবর বাচ্চা অকলরে, চুরি কররা। দিলাও পুলিশো, তো জান আমরার বাঁচবো। ও বা, আমারে পুলিশো দিও না রে বা। আমি চুরি চারি ছাড়িয়া তবলিগো যাইমুগি। শেষবারের মতন আমারে মাফ করি দিলাও। ওই, পুলিশোই দিমু, দুইওটারে পুলিশো দিমু, নাইলে তুমরা ঠিক অইতায় নায়। জিও চেয়ারম্যান ঠিক কথা কইছইন। আর অউ মনু ঘরর ডেকারে বুঝছইন নি, থানাত নিয়া রিমান্ড দিতে অইবো। পাতি আসর এখন হালার উপরে চুটিয়ে লাল করে দিতে, বুঝছইন নি? আর নোংরামি চুরামি বাইরে বের করে দিতে। ও মনা মিয়া, তুমি মাতিও না, চেয়ারম্যান আছইন, তাইন দেখবা। ও মনাই, তুমি বা আউকাল করিও না রে বা, ইখান তো আমরা দেখি দিয়া রে বা, আমরা বিচারো বইছি যখন, তুমি আর ইখান আউকাল করিও না। ইতারে পুলিশো ধরাইমু। কিতা বা? তুমরার মনের মধ্যে নেই? ইয়াল্লা রে, ইয়াল্লা রে। ইয়াল্লা, ও মনাই। হ্যাঁ? হ্যাঁ? কিতা বা? ইয়া, লই দেখো বা। ওরা আবার ভাই মুতি, চেংড়া চেংড়া গন্ধ করে রেখিয়া। চাচা রে বা, ও চাচা, আমি আমার জিন্দেগিত আর চুরি করতাম না। আমার বউ তো একলা রে বা চাচা, আল্লার ওয়াস্তে আমারে মাফ করি দিলা রে বা চাচা। ইয়া, কই চেয়ারম্যান সাব, আস্তা চেয়ারম্যান বাড়ি ডাফাক। ইখানো মুতিচ্ছে ভাই করে কিতা করতায়? চেংড়া চেংড়া গন্ধ করে বড় মানষর মুত। ও চেয়ারম্যান সাব, ফুয়াগুতা ডরাইয়া মুতি দিছে রে বা। ইগুর মা বাপ নাই রে বা, আমি জানি। অগুতারে ছাড়ি দেও রে বা, আর ইতা জিন্দেগিয়ে করতো নায় রে বা। অয়, ইগুরে ছাড়ি দেই যুদি আর চুরি করে, তে দায়ভার তুমি নিবায় নি? আমি নিমু, আমি নিমু, কথা দিলাম, অইলে ইগুতারে ছাড়ি দেও। অয় রে বা চাচা, আমার মা বাপ নাই রে বা। আপনে বাপের কাম করবা আমার। মন্তাজ ভাই যেহেতু দায়িত্ব নিবা, তে ছাড়ি দেও ইগুরে। মন্তাজ দায়িত্ব নিবো, ইয়া। অয়, আমি দায়িত্ব নিমু। এই, তুমি জিম্মাদার অইছো তো। এরে, উনো, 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 চাচা, উনো। ইখানো তুমি মাতিয়া নিরা, যুদি এর বাদে কুনু কিছু করে, বুঝছো? তুমারে গাড়ি বালাই দিমু। আমি অকলতা দিমু, জিও। দেখি ভাই, উনো। তো, ফুয়াগুতারে তো মুতি দিছে, ফুয়াগুতা। তবে আপনারারে কথা দিলাম। হ্যাঁ। আমি আর জীবনে চুরি করতাম নায়, তবলিগো যাই। আচ্ছা, দেখিলাই, দেখিলাই, যা, লইয়া যা। তাস অইছে, তাস অইছে, যা, যা, যা। আরে, বুঝলে? যা, জিম্মাদার যা, যা। আমি আমরা যাইলাম কি, তাহলে আমি যাই। যাও, যাও, যাও। যাও, যাও, যাও। যাও। তাহলে বুঝাইও ভালা করি। চেয়ারম্যান সাব, এক কাম করো, থানাত একটা ফোন দেউক্কা। ও সোনার চাঁদ রে, ও সোনার চাঁদ রে। বাবা, বাবা, কে? আচ্ছা, বাবা। তোর মাইরো না, আমি থানাত ফোন দেই। ফোন দে, আমরা তো পুলিশ অইতে লাগবো। ফোন দে, ফোন দে। পুরা ফুয়া দিছি। গাঁও তাতাই যা চুরি করতে না নি? দুইজনে তাস দিছি, অখন লইয়া যাইবো থানায়। থানায় নিয়া আরো রুই দুনবো, তারপরে ফিরসা আলো করা করবে। আরো কয়দিন আগে সাইজনে দিছিলাম। এ কইবে, মরি গেছত নি? এনতাইন আমার চট খাইয়া বুঝছে মনাই কি জিনিস, হায় রে হায়। চটর লগে আমার আইছো নি তুমি? সারাদিন কই আছলায়? ও সোনার মাই হুনরায় নি তাইর মাতে, তোর মাতে তো বুঝা যায় না নি, আমি সান্দুসার মাজার ভিক্ষা করাত আছলাম। এরে, ইয়ার্কির মাত বাদ দেও। তুমারে আমি কিতা কইছি? ঘর থাকি বাইরে যাইতাম না করছিলাম না নি? ও সোনার মাই গো, আয় মারা এ এলাচির ফুড়ি, তোরে বড় মারলাম গো। বুতলামি করিও না। তুমারে আমি কিতা কইছিলাম? তুমারে আমি নিষেধ দিছিলাম নি ঘর থাকি বাইরে যাইতা না? অখানর উত্তর দেও। ও সোনা বইন হুনো রে গো দন রে, তুমি যে আমারে কইলায় নি ঘরো থাকতাম, তুমার কথা মতো চলতাম, তুমার কথায় কথায় নাচিতাম, বুঝছো নি? এমনেও মানষে উঠিয়া কইন, মনাইয়ে নি তার বউর কথায় উঠে, বউর কথায় বয়, বুঝছো? আমি বারইয়া গেছি, গিয়াও পাইছি নি চুররে, আর পাইয়া অলান তাস দিছি। অখন বড় শরীলর মাজর ঘরো ডাকের চাইরটা ভাত দেও, বুঝছো নি? ভাত চাইরটা খাই, নাইলে দুর্বল অইয়া কুন জাগাত উল্টিয়া পড়ি বেডটাত। তুমারে ভাত দিতাম না, ভাত রানছি, কিন্তু তুমার কপালো ভাত জুটতো না। এ রে, বেশি বেশি ভাত ভাতি ফিটাইল দেহি। ইয়াল্লা, ইয়াল্লা, চাইতে তো একবারে বারিক বুরিক ছুটো। আল্লায় একবারে বুঝিয়াও দিছইন তোরে, বুঝছস নি? একবারে মাত্র দেরা, বুঝছস? ও, যদি ডাক্তার কথা আছে না নি? বারিক মরিচের ঝাল বেশি, তো আমি ওলা। এ রে, আমার লগে জাল দেখাইতা, আমার লগে জাল দেখাইতা, বুঝছস নি? আর নাইলে ওলান মাইর মারমু আনি, খুব বেশি ভুক লাগছে। মনাইর মিজাজ করিস না গরম, বাড়িয়া করবো নরম, পাইলিবে মানষর গেছে শরম, বুঝছস নি? বালা বালা অইছে, ভাত লইলা। কইলাম তো ভাত দিতাম না। খাইতে নি কটা? কিতা খাইতাম? এই, তোর তুতায় মরলে বুঝছস, তোর যদি তুতো অইতো না, তাইলে কুন দিন সিলার খাওয়া লইয়া গেল কেনে? যা ভাত লই যা। আমি কইলাম না ভাত দিতাম না। ভাত দেও, ওই যে বালা বালা। আমি দিতাম না, তোমার কানে তো যায় না নি? ও মাই, তুকার দেখাই রে নি, বেগ দিয়া আর মাই দিয়া সুতোর মারি ফেলাই, মই দিয়া। ওরা কুয়ার ফুল। দেখো যাই না শুনা, দেখো যাই না শুনা। এই ওনার ডালর ফুড়ি, খালি সইতে না সইতে তোর আজকে লোকে নিয়ে দেখো যাই। বুঝা যার তার কে মরি গেছে মরার হান্তর হান্তে। ইয়াল্লা সইছি বে, ইলার মরিস না বে, সইতে মরার বাচ্চা। ও ভাই রে। আরো দিতানি নিমসারে টেকা। টেকা খাইয়া নিমসা শরীর বান্ধাইয়া আমারে মারে। আচ্ছা, আচ্ছা, মুখ কান্দা বন্ধ কর। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ভাই, দেখি, দেখি। দেখো, সাইড বাসু না, রাগ উঠি গেছে, দেখি। এ? এ সাজেদা। ওয়াল্লা গো, ইগু তো হাত মনে হয় গেছে, এবারে লক্ষ্মী হইছে, ইয়াল্লা, ইয়াল্লা। আচ্ছা, উঠছে, উঠছে। আমি ওখানে আমার ভাইরে কল দিব। কল দিকে করতে? আচ্ছা ভাই, ভাই, খালি ভাই, ভাই, বুঝতে ভাই, আমি তোরে কথার বুদ্ধি মুঝতে দেখি যেন উঠছে। উঠ রে, উঠ। ইয়াল্লা, ইয়াল্লা, উঠ। আল্লাহ, ও মাই গড, ও মাই গড। দেখতে পারবে নি? ও ভাই রে, না, তুমি আমাকে কি আচ্ছা, আচ্ছা, কান্দিস না, আচ্ছা, গাও নাই, যে বুঝছো, তুই একটা সইতে না সইতে তোর হাত উঠে গেছে ছুটিয়া ভাই। কথার বুদ্ধি হইছে। তুমি আমার লগে মাতবা না। লাইলার কুদাইতে পারে না বে, জামাইয়ে মারলে ব্যস্ত যায়, জামাইয়ে মারলে ব্যস্ত যায়, খরাপর ফুড়ি। তুমি আমারে চাইবা না, কইছি না নি? আমি না আসলে তোরা খেগিয়া লইয়া যাইতো, এখন বইয়া কসাই। ইয়াল্লা রে ভাই, ইয়াল্লা দেখো যাই না, দেখি, দেখি। তুই রে কুদাইতে, ভাই, ভাই, খরাপর ফুড়ি। বাল্লা, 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 ও চাচি, চাচি বউ মারি দিছি। মাইজির ঘরো মাইজি, ডাক্তারনি ঘরো ডাক্তারনি, গেছইন গি ডাক্তারি করাত। আর বাবার ঘরো বাবা কুনানো, গাঁও চক্করো। তাইন ভাত খাইতা গিলা, কইছইন বাবারে লইয়া ভাত খাইতা। তাইন না আইলেই না খাইতা। খাইলিমু আমি একলা, তাইন খাওয়া লাগতো না, তাইন গাঁও চক্করো খাউক্কা গিয়া। গাঁও চক্করো খাউক্কা গিয়া। তাইন লগে রাখতাম না, আইলে আমার যে খাইলিছি, মাংস দিয়া, আলু দিয়া। আইয়ার পাইতা না। সে ঘরো উপাস মরবা। কইতা পেটো লাগে, আছে নি কুনতা? তো বুঝে খাইলিছি। মানষে মানুষে ইলা মারে নি, ইয়া আল্লাহ, ইয়া আল্লাহ, আস্তা শরীর নাই তো এটা সুজা। যাই হোক, হালকা গুলা বাঁচাইয়া দিয়া আইছি, গুলাম কুনানোর। পেটো যে ভুক লাগছে। হ্যাঁ? এই, ইধর করো। এই, কুনতা বুঝি না, কই গেলাই ভাই, দেখো, উজল লাখান লুয়ারির মাঝে কার, তার বংশ যেমন খাইছে না, তোর মা কই? কইতারি না। হ্যাঁ? কইতারি না। কইতারস না। এ না গাড়ছি, না গাড়ছি, ওই যে বইয়া খাইছে, আস মুরগর লাখান দাড়ির মাঝে খাইতে খাইতে লুয়ারির তলাত লাগাইছ, তোর মা কই কান্দা রত্নানি? মা গেছইন ডাক্তারি করাত। আচ্ছা, মনে বাবার ঘরো না, বাবা কই আসলা? আস্তা দিন, গুনাউড়ার ঘরো গুনাউড়া। কিতা কইলে? গুনাউড়ার ঘরো গুনাউড়া। কিতা কইলে? গুনাউড়ার ঘরো। কিতা কইলে? তোর মা কিতা আমার ভাত লইয়া গেছে নানি? হ্যাঁ? কেনে? মাইজে কইতো, অনো লুয়ারির মাঝে চালা মাছ আছে, আলু দি মাংস দি, আর ভাত অতটা আছে, ওখানে দুইজনে ভাত দিয়া খাইতা। আমার কাছে ডাকছত নি তুই? শুনেছে? হ্যাঁ? ও, কালকে দিন মাখাই আমি একলা খাইলিছি, তোমার বাড়িত আইতে। ই কিতা কস বে? আস্তা দিনে আইছি, পেটর মাঝে ভুক লাগতে ভাত খাইতাম, তুই কইরা খাইলি যে, এই, উঠো, উঠো করো, উঠো, কিতা করলে? ও, কিতা করলে? আস্তা লুয়ারি খালি করি লিছ? ভালা লাগছে। তো খাওয়া লাগতো না। ও তো আড্ডি খানা খাইতে নি। দেখরায় নি, পেটর ভুকে দাগ দাগাইয়া জ্বলে রে, খাইলে এনে কুন বিবেকে বে নিমারামর বাচ্চা। রাইতো খাইছি না, গ্যাসর যন্ত্রণায় কই সকালে চাইরটা ভাত খাইমু। অখন যে তুই খালি করিলিলে, অখন আমি খাইতাম কিতা? মাইজে তো রাখিয়া গেছলা খাইতাম দুইজনে মিলিয়া। তুমি কই গেছলা গি গাঁও চক্করো? মাইজেরে তুমি জিকাইয়া তুমি কিতা খাইতায়? আছিল না, আমি খাইলিছি। কামড়ে তাকো কোনে? কই গেছলায় তুমি? আমি কই আছলাম? ইখান দি তুই কিতা করতে? এই, আমি এক বিচারো আছলাম। আইজাক বান্দি, তাই ভাত থইয়া যাইতো আমার গুন লইয়া ফুয়ারে থইয়া গেছে, ফুয়ায় খাইলায়। বেবলত ফুয়ায় গুরে জন্মাইছি নি। আল্লাহ, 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 ও কুন বিবেকে খাইলো বে? তে আমার অখন পেট থাকি বার করিলাও না কিতা? মাইজে এলে রান্ধিয়া দিবা, রাইতকে খাইবায়। আর আমাদের পেটো গিট্টা মারি বইয়া উতিরো কিতা? রাইত খাইতা? ওই, ওই। আমার মাইনষর জান নাই না নি? আমার মাইনষর জান না, বেটি উঠে রাইত 12টার সময় উঠে যাইতে রান্না তে ফুয়ারে থইয়া গেছে বেলকা। ফুয়ায় খাইছে, আইজাক তাই, আইজাক তাই, তুমি হেজার লাখান খাইবা, তুমি হেজার লাখান। হ্যাঁ। গুলামর গুলাম, আমি পেটর ভুকে মরি দিলাম, আইজ আস্তা দিন জিও করে, লুয়ারিত খাড়ু, লুয়ারিত খাড়ু। জোরে, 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 খাইলাও, খাইলাও। দূর হরি যা, দূর হরি যা। খাইলাও, তারপরে, তারপরে, দূর হরি যা, আমার কাছে। ও, আমি যাইলে কইমু। কবি তোমার বড় ভাই আমারে মারছে। দেখরায়? বড় ভাই মারছে তোমারে। দেখরায়? দেখরায় নি, মুরগির ঘরো মুরগি মারলে না কেনে বে? তুই মারলে না, মারলে কেনে না কেনে? দেখতাইনি? কিতা? দেখিতাইনি? কিতা? ও গো, আস্তা দাঁড়ি দিমু উপরে। আই তোরা কি বানানি? এই, বাড়ি থাকি বারো। আমার বাড়ি থাকি বারো। আমার বাড়ি থাকি বারো। এই, আমার বাড়ি থাকি বারো যাওগা। রাক্ষস, রাক্ষস কুনানর। দেখরায় নি, অতরা ভাত রাখিয়া গেছে না। অতরা। যাও রে, দুখ রে, পেটর মাঝে দাগ দেখাই যা। আড্ডি উড্ডি চুষিয়া খাইছে। আচ্ছা, রাখ, আই তোর মা। আই তোর মা, দুধ খাইবা, তোমরা আমি আনবা, তোমরা জোড়া চলে যাও। ওয়াল্লা, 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 ওয়াল্লা। এই, ওয়াল্লা, ওয়াল্লা। তোর বউর কিতা অইছে বে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। একটু নাম চাই। ও চেয়ারম্যান সাব, কোমরও শেষ। তাইলে হুনউক্কা আমার বউর কিতা অইছে? তুমি কিতা কইতা? আমি কইরাম। চেয়ারম্যান সাব, তাইন আমারে বাড়ি মারি আমার আত ভাঙ্গিলাইছইন। দূর খরাফর ফুড়ি বেইমান, নতুন বইয়া আনছি, এমনে বেকামা, বেহুদা। চেয়ারম্যান সাব, কিতা, কিতা, কম মাত, কম মাত। আমি কই হুনউক্কা, আপনে মূল ঘটনা হুনউক্কা। আমি গেছি বাড়িত গিয়া উঠি কইছি, আমারে বাদ দেও। ওয়াল্লা, তাই যে কত তর্ক লাগাইছে, তর্ক হুনতে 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 হুনতে, যে কুনু বেটা মানষর যদি বউয়ে তর্ক করিলে মিজাজ খারাপ অইযায়। ও আমি গুসা করি আনি, আগলস করি মারছি, এর মাঝে তাইর আত বুলে ভাঙ্গি গেছে। না বেটা, মারিছ, তার আত ভাঙ্গিলিছস। কম মাত। মাতরাম তো কো। তুই শাসন করতে পারস। জি। এর লাগি তুই বাইরে আত ভাঙ্গি দিতে নি? ইয়াল্লা, আমি তো ইলা আত ভাঙ্গার লাগি বাড়ি মারছি না, আমি খালি টুকি মারছি, লগালগ পড়ি গিয়া। অয়, তুমি টুকি মারতে আর আত ভাঙ্গি গেছে গি? তুমি কইলায় আর আমি বুঝিলিলাম। ইয়াল্লা, চেয়ারম্যান সাব, আপনে আসলে আমারে ভুল বুঝরা। হুনউক্কা, আমি কুদাইরাম, শাসন কররাম, এর মাঝে খালি বাড়িটা কিলান পড়ি গেছে। আর মকড়া ডালর এখান পেট্টারি ভাঙ্গিয়া গেছে গি, আর কুনু কিছু না। কম জাগা বইয়া আনছি নি, বাড়িত থাকি লইয়া যাই আর খসকার ফুইতাম করি, আস্তা দুনিয়ায় ঘুরাইয়া। শাসন এক জিনিস, আর মাইর আরক জিনিস। তুমি শাসন করছো না, তুমি মারছো, এর লাগি আত ভাঙছে। আর অনে আত ভাঙছে, অনে খসকার ফু দিতায়। মেডিকেল লইয়া যাও মিয়া। হ্যাঁ? কিতা অইলা? শাসন এক জিনিস, মাইর আরক জিনিস। তাইলে তো ইখান আমার কুনু দোষ নাই, আমি তো শাসন করছি। হুনছইন নি চেয়ারম্যান সাব, কিতা কইছে? রাখো, রাখো। এই, তুই বেশি মাতস, তুই বেশি মাতস। আমি কই কিতা, আর তুই কস কিতা? জি আচ্ছা, আপনে কউক্কা, আমি হুনরাম। আমি কইছি, তুই তাইরে মারছস, শাসন করছস না। ইয়াল্লা, আমি তো হিলান বাড়ি মারছি না, হিলান যদি বাড়ি মারতাম, মকড়ার ফুয়া দুনিয়া তুটিয়া মইয়া ও বাবা রে বাবা, ও তোমার মাতস, আত ভাঙ্গিলিলে এর বাদে কস, বেশি মাতছস, না, মারছস না। আত হালকা হালকি, ও, দূর, দূর, সইতো মরার ফুড়ি অইলো। চেয়ারম্যান সাব, আমি আমার ভাইরে ফোন দিয়া তার নামে মামলা দিমু। হুনরায় নি হারামর ফুড়ির মাতি, এই, অতদিন থাকি তোরে খাওয়াইরাম, ফিন্দাইরাম, আইজকু বল করি, একটা মারি দিলাম করি, তুই মামলা দিলাইতে আমার ফুড়ি। এই, দিতাম তো। বিয়াদবর ফুড়িতে কিতা মাতরে? কিতা মাতরে? হুন, জামাইয়ে যদি বউরে যদি মারে, তাইলে ই মাইর বেহেস্তো যায়, বুঝছস? হ্যাঁ? ওই হুনো, ওই হুনো, হাদিসওয়ালা, ওই হাদিসওয়ালা, কিতা তা দিতেন? আত ভাঙলে বিলে বেহেস্তো যাইব। তুই খবিসের খবিস কুনানের। এই, হুনছস নি? অনে যদি বেটির ভাইয়ে মামলা দেয়, তেনু জেল খাটতে অইবে। নারী নির্যাতনের মামলা অইযিবো গি। কিতা অইলো, নারী নির্যাতন মামলা অইযিবো? অয়। ইন্না লিল্লাহ, বাস, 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 বাস। ই যে আস্তা পাগল রে। কিতা থাকি কিতা মাতে, আমি কই কিতা আর হে কয় কিতা। পাগল গুলা। আল্লাহ রে বাবা রে বাবা, ই অবস্থা তুমার কে করলো বেটা? মাই গো, আমি মন্তাজাদের কারণে বাচ্চা আইছি, নাইলে জানে মারলো না আমার। আল্লাহ, আদি, আদি, শেষ, আদি। শেষ, শেষ। ইয়া, তুই উবা রে, পুতরে, উবা রে, পুতরে, কিতার লাগি রে, পুতরে, কিতার লাগি বাপরে খাইয়া রে, পুতরে, দেইতা রে। মাই গো, আস্তে আস্তে। বালা করে, দিছে বালা করে, দিছে। রে, ইয়া, অবস্থা খারাপ। তারা দল কস করেছে। উবা, উবা, উবা। উবা, ওতে তুমি? আস্তে গো মাই, আস্তে। উবা, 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 উবা। বেজাগাত পানি মারিচ্ছে রে। উবা, উবা, যা, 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 দে, দে। দেখি, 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 আত ভাঙ্গা দেওয়া লাগবো। এ, এ। তাহলে ফুটা দিবার দিয়েছি। আরে, ও জীবনে ইতা কাম করিস না। জানে মারলিছে রে ও কাকু। দিছে। দেখি, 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 দেখি। ইয়াল্লা, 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 দে, দে। আমি মাতরাম না, দে, দে, মাতরাম না, দে। মাই গো, মাই। আড্ডি পড়ি গেছে, আড্ডি লাভ করি গেছে। দিছে, বালা করি দিছে। চুরর 30 দিন আর সাউদর একদিন। কুনানো চুরিত গেছিল, ও দিছে মানষে পিটিয়া। ও, বুঝছি রে বাবা, চুরিত আছলায়। মাই গো, বুঝিলিছি গো, আমি বুঝিলিছি। আর চুরির নাম আমার জিন্দেগিত লইতাম না। অত ইন্টারভিউ লইস না, তোর কাম তুই চালাইয়া যা, তোর কাম তুই চালাইয়া যা। মাইজি গো, বাবা তো গুত করি উঠলা, এর কারণ কিতা? না তার লগে চুরিত আছলা? কিতা গো? ফুয়ায় কিতা কয়? তুমি কিতা আছলায় না কিতা তার লগে? আর মতইও তো কুন সময় ধরি খালি কর, চাচায় বাঁচাইয়া আনছইন, চাচায় বাঁচাইয়া আনছইন, তার কারণ কিতা? না গো, চাচি আমার না। চাচা মানুষ নায় গো মাই, চাচা অইলা ফেরেশতা। আমারে বাঁচাইয়া আনছইন, চাচা বাঁচাই। তওবা করলাম, জীবনে আর অইছে রে, উত করিস না, তাইর মাত হুন। এ কি সামাল বাড়ি খাইছে দিকাকর, কি দিকাকর দিছে, আমি না অইতাম না নি, তার মাও নাই, বাপও নাই। আমি দায়িত্ব করছি, আনছি আর চুরি করতো না। এলা, এলার মুখে দি যাইতে দুখ লাগে। ইতা কামরে বুঝাইও করিস না, মাইনষর উড়া খাইয়া মরবে। দে, ও পাওখান বালাইলা দে, দে, একবার আস্তা দুনিয়াই নাই তার। ও আচ্ছা, চুররে মানষে ওলা মারে নি বেটা? ও মাই গো মাই, পয়লা মুরব্বিন্তে মারছইন, মোটামুটি মায়া করি। ওই চেংড়া বইন্তে মারছইন যে তোমায়, টুসি টাসা। অবস্থা নাই, ইতায় তো উন্না উন্না মাথা উতা নিল গিয়ে, অকল দিয়ে বেরিয়া গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ঘুরে ঘুরে। মারে। চুরে তো অলাউ মারে মানষে। মাইজি গো, আমার তো সন্দেহ লাগে। তুমি বাবার পাঞ্জাবি খুলিয়া না নি, উদলাইয়া দেখো বাবার পিঠ খান। তানর পিঠিত দি দাগ আছে। অনো বা হুনো বুড়বকর মাতে, চাচা আমারে বাঁচাইয়া লই আইছইন ভাই, কইলাম না নি তোরে, চাচা মানুষ নায় ফেরেস্তা। আমার তো বিশ্বাস অর না, তারে তুমি ছুটাইয়া আনতায় কেনে, হে চুর, গাঁওত কিতা আর মানুষ নাই, গাঁওত তো আরো মানুষ আছইন। মাইজি গো, তুমি বাবার পিঠ উদলাইয়া দেখো, ইতা বিশ্বাস করিও না। তুমরার যখন বিশ্বাস অর না, তে দেখিলাও আমার পিঠ। দেখি, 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 বিশ্বাস দেখো আমারে পিটছে নি কুনু গিয়ে, ওই দেখো। ইয়া! না গো মাইজি, না। দে, ওগুতার বালাই দে, দে। আচ্ছা রে বাবা, অত ফু দিলাম না নি যাইছে, আত উত লড়াইও না কিন্তু। আর 2 দিন বাদে আইও, খাটি বাইন্দা দিমুনে। যাও, যাও। যাও, ও কমি জীব, তাই এমনে ডান ডাক্তার আছে। এরকম রাস্তা পাইও না। আচ্ছা গো। যাও রে, আস্তে আস্তে যাও, আস্তে আস্তে যাও। যাও রে। কাকু। হ্যাঁ? আর গাত পাইতে ইতা না রে বাবা। না, ইতা নাম লইও না, মরবায় আল্লাহ, আল্লাহ, এমনে শরীর নাই। ইতা নাম লওয়ার লাগি কিগিয়ে কয় তুমারে? চুরি বালা নি বেটা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। যা, যা, যা রে, আচ্ছা, উঠি রো, যাও, যাও। উঠি রো, উঠি রো, উঠি রো, আর তওবা করা জিন্দেগিতে ইতা করতে না, তাই না? তুমি কেনে যাও ইতা? কেনে? না বে, বাড়ির লোক নে, মা নাই, বাপ নাই, তার বাপর লগে আমি চলছি বে। তুমার এনে চুরর সর্দার অইয়া পিটলো। কেনে আমার চুরর সর্দার কইতো? বলে, তুমি তার আমি দায়িত্ব করছি, আমি ঠিক ইতা করতো না, ই যে মাইর খাইছে, এবলা যদি করে, তে মানষর কুনু জাতু নাই, যা করে যা। আচ্ছা, তো তুমি করো, আব্দুল তো চেয়ারখান হারাইতে না। তুমি আইও করো। এ, আর কেউ আইছে নি? এ, টেকা দিয়া গেছে নি, 300? না। এ, বিবেক, না। যাই, যাই, দেখলাম আমি কারো, ভাই, যা। মিছা মাত, আমি নিতাম না কিছু। আমি নিতাম না। গজব, গজব, রাস্তা ফুরায় না রে। ওয়াল্লা, ওয়াল্লা। কিতা বা মনাই, কিলা কিতা? হ্যাঁ? কিলা কিতা? কার বাড়ি, গরুর কার বাড়ি, কিতা কই রে? বনাতির বাচ্চা, না রে, কিতা বুঝাই রে, হ্যাঁ? না রে বা চাচা, উলি দিও না। কইরাম চাচির কিলান কিতা? এই কার বাড়ির ফুয়া, হ্যাঁ? কিলা কিতা কইয়া কিতা বুঝাইতে চাইরে, কছাই? না বা, কইরাম চাচির কিতা অইছে? তাইলে তো ওলান কইতে হয়। না বা, চাচির কিতা অইছে? ওলান কইতে যেমনে মারতাম না, বড় বড় চোর, খরাফর বাচ্চা, এলিয়েন, এলিয়েনর বাচ্চা, পাতিয়াস, পাতিয়াসর বাচ্চা, বনাতি, বনাতির গরু আনা। ইয়া মালিক, চাচা বালা কথা জিজ্ঞাসা করলাম, এক শ্বাসে কয়টা গালি দিলায়? খরাফর ফুয়া, লাম্বা লাম্বা মাত মাতরায়, আটু গাড়া ফুয়া। এ রে হুনো, তুমি আমারে কিতা বুঝাইছো? আমি কিতা বুঝছি না? আমি কিতা ফিডার খাই না? আমি কিতা বাচ্চা রইছি নি? নাম মনাই অইতে পারে, কিন্তু খুব টনটনাই মানুষ, বুঝছো? মানুষ এমনে বড় এরে। তুমি ওখানো বুঝাইছো যে তুমার চাচির বতাই উতাই অইতো না নি? কার বাড়ি গরো, কার বাড়ি খবিস খানো। না রে বা চাচা, ছি, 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 ছি। আমি ইতা কইছি না বা চাচা। আপনার মাইন্ড বড় খারাপ। এই কার বাড়ির ফুয়া উড়ি বিছি। কথা, তোর নাম কিতা? রমজান আলী। রমজান আলীর ফুয়া নানি? তোর বাপ বাটিয়ে সুকুম বুদাই, তুই গো সারা বড় বুদাই রে। তুই আমার বউর সামনে আমারে কিতা কইতে চাইরে? তুই বুঝাই রে, আমার বউ গর্ভবতী নানি? খরাফর গরো, খরাফ ওলা মুরব্বি অইছে, জানে তো কর, তাবা মারি, চুয়ার বাড়িত, খরাফর ফুয়া, খরাফর ফুয়া, খরাফর ফুয়া। কিওর বেঙ্গর চাচা তোর, হি? তুই বিয়াদবি কার লগে করছস? গাল দে, গাল দে, গাল দে। খরাফর, এ, গাল দে, গাল দে, গাল দে। এ, এ, গাল দে, গাল দে, গাল দে। আল্লাহ মানো রে বাস। এ, আল্লাহ মানতাম কি? এ রে, ইতা কিতা লাগাইলা? দেখছো রে কিতা? মাররা কিতার লাগি? কিতা বড় বড় মাত মাতি দেখছো নে, হরি যাইতে কি? আচ্ছা, যা, হর, হর, হর। না, জান বাড়াই। খরাফর বাচ্চা। কিতা গো দে, অনো কুনো কুরো লওয়া লাগবো নি? ইলা যাইতে পারতে না নি? না, যাইতে পারতাম। হায় রে, হায়, আমার কোমর শেষ আইজ। ও ভাই, উঠো। কোমর শেষ। যেলা পাপ করছো, ইলা মোচন করো। এ চুপ, চুপ, ও মাই, ও মাই, ও মাই। ইয়াল্লা, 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 ইয়াল্লা। জুরে মারি দিছো তুমি। না রে বাবা, জুরে উরে মারছি না, মহড়া এখানে, আর বুঝো, এখানে সই যা, বউ ওলা মারো। বউ ওলা মারো। ইয়াল্লা গো, মাই, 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 মাই। না, না, চাচা, চাচা। তুমি আত দিও না রে, বেটিয়ে মারি দিলে, তুমি তো বড় আত মারো। না, বলে ভাই, তুমি কাটি দিতে পারে। তাই কেন দুসরা তোমারে? তাই তোমার দিলে লাগাল পারে না মারা। এক আগলে আর এক আগলে দুষ দিতা। এটা ওলা যে দূর। ওই যে বন্ধ কর, তুই মাতিস না, ইয়াল্লা, ইয়াল্লা, বেটি না লাগাল নি ওটা। দেখ, মানে লাল করে দেখাই দেবে। তুমিও পাইলে যাতাই না। আচ্ছা, আচ্ছা গো ভাই, দৌ, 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 আচ্ছা, আচ্ছা, জায়গা দেই। ইয়া রে বা, চাচা, তুমি তো বড় বাদ মানুষ বা, তোমার বাতি যাবো বা, বুঝছো, গুলাম বা, তুমি কেন আর? আরে বাবা, আমরা জামাই বইয়া মিলিয়া তাপ জাতি করি। না, না, ও চাচি, তুমি দেও গো। ইয়া। ব্যাপারটা এখন তুমি আর দিরাই গিয়া। ই কিতা লাগাইছো তে? তোমার মাতর লাগি আমি ফুও দিতাম পারলাম না বেটিরে। খালি বেড়াছেড়া লাগাইরে, তোমরা দুইজনে মুখ কানে বলা কাটো। ওই গো চাচি, আমি ডাইরেক্ট চুপ নিউট্রাল, বুঝছো নি? আর কুনু মাততাম না। ও তালা মারি চাবি লইলাম পকেটো, বুঝছো নি? ও চাচি, বালা টিকে বান্ধিয়া দেও, দেখো বালা টিকে হাড্ডি উড্ডি ছুটিয়া গেছে কিনি, বুঝছো নি? হনার ডালর ডাল আকি, বুঝছো নি? সবাই লোক বেটার দিকে গেছে, গিয়ে তাপ দিছে গো মাই, আম্মার ইয়ে শব্দ দিছে, বুঝছো? বুঝা গেছে হিল পড়তে থাকলো। ধরো বেটা, ভাঙছে না, কচকিছে, ঠিক অই দিব, ফু দিলাম যাচ্ছে। ভাঙলে তুমি খুশি অই লইলে, হ্যাঁ? বাড়িত যাইও, আজকে মজা বুঝাইমু। ও মাই গো, মাই গো, মাই গো, মাই গো, চাচি, আস্তে, আস্তে। আস্তে দিলাম গো মাই, আস্তে দিলাম। ওরে ভাই, বাবুরে কিতা লাগি মারছিলা? আর কইস না রে ভাই, বুঝছো, যেলান রাগ উঠছে গিয়া, বুঝছো, যদি জানি তাই রে ভাই, আকি যদি নাকি আমার হাজবেন্ড দা থাকতো আনি, এক সেট মারলাম মানে। তোরে মারি চিনি। আমার এখন ভালো লাগে না। আচ্ছা, আচ্ছা, আচ্ছা। করিস না, বুঝলি? কেনে, দুষ করছে কিতা তোমার বউয়ে? ও দুষ নি, আমি আইছি আনি, বুঝছস নি? আইয়া উঠিয়া কইলাম, "এরে আমারে বাদ দে, খালি তর্ক করে।" বেটাইন্তর লগে বেটাইন্তর তর্ক করলে রাগ উঠি যায়, বুঝছস? তুই বিয়া করিছস নি? না। তে আর তুই ইতা বুঝতেও না, তুই ইতা হুনিও লাভ নাই। আত না ভাঙ্গা চড় মারিলা না মুখে? দূর বেটা, চড় মারছিলাম একদিন, বাদে নাকেদি লউ আইছে। বাদে লউ আর বন্ধ না, বাদে তাই তাই তো গেছে মামলা। ও চাচি, দো, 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 বালা টিকে দো। দো, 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 মাঞ্জা দো। আল্লাহ। ইয়াল্লা। মাতিও না বেটা, নুবা বেটা, বে মাতিও না। ইয়াল্লা, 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 দো, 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 কমি যিবা বেটি, কমি যিবা। আঙ্গাজ করো, আঙ্গাজের বাপর নাম কিরিমিরি। চাচি জানো নি, আমি এই বেটার সংসার আর করতাম না। আমার আত ভাঙ্গি লাইছে। এই যে কান্দিও না, কান্দিও না। ও বাবা। হ্যাঁ? যেহেতু নানি মনে হয় নানি তার বউরে একটা গুত করি লাইছে নানি। ও গুত আলা বউ আমারে বিয়া দিলাম না নানি। ইটা, ইটা মাতি। ও বউকে দিলাম আমারে। ও বা, তোমার বউয়ে কিতা এখন আমাকে দিলাই না নি? তুমি বুঝে না, আরু, আরু। আমি বুঝলাম, তুমি বাড়িয়া গুত করি লাইছো, কোনো গুত আলা বউ। দূর বেটা, বে বাটার ফুয়া। ইগু তুই নিয়া কিতা? এ বেটা, ও বেটা। আমি তো গুতাল বা, আমি তো প্রতিবন্ধী গুতাল। কিতা, ও গো, তোমার বউয়ে কিতা মাতে? না, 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 আর মানতাম না, আর মানতাম না। তোমার সামনে আমারে মারিছে। ও বউ, আমার নেওয়াও লাগবো। আইও গো, বউ, বউ, আমি তোর বউটা হমু, বউটা হমু। চুপ কর, বেকলা করে বেকলা। না, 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 চুপ করলেই তো না। এই গো, আরে, আরে, বাবা, আমার এই, এই, না, না, এই। চেয়ারম্যান সাব, গাঁওত যে ডাকাইতর আনাগুনা চলে, ই তো মহা বিপদ। কিতা বা? যেগুরে আমরা বাইরে ফিটতে উঠতে জেলো দিলাম, এ কিতা বারাই গেছে নি? জি অয়, জি অয়, বারাই আই আবার ইয়ে করে। বারাই আর ডাকাতি আরম্ভ করি দিছে বুঝি। জি অয়। আচ্ছা, ঠিক আছে, আমি এই ব্যাপারে ওসি সাবর লগে মাতরাম তালা। আমারও তো এদিন রাস্তাত পাইয়া ডাকাইতো, কেউ ডাকাইতো গিয়া তোমার আমার মোবাইল টোবাইল সব কিছু নিছে গিয়া, আবার আমারে ঠের দেয় আর বহুত কিছু। চেয়ারম্যান সাব, আমরা গাঁওর যুব সমাজ মিলিয়া ওগুর আড্ডি গুড্ডি ভাঙ্গি দিতাম। আচ্ছা, আইন নিজেরা তো আমরা নিবার, আমারে এবলা হুনাইছো আর আমি যেবলা আছি, তা আমি একটা ব্যবস্থা কররাম। আমি থানার লগে মাতিয়া ইটা একটা উপযুক্ত ব্যবস্থা করমু নে। আচ্ছা, ওই যে মন্তাজ মিয়ায় মতইরে জামিনে ছুটাই নিছলা, এ কিতা ওই ডাকাতিটা? জি না, জি না, তারে দেখা উঠা যায় না। ইগু ফাতা বান্দর বা, ইগু মনে হয় তলে তলে আছে ডাকাইতর লগে। তদন্ত কইরা ইটা সবটিরে বার করমু। জেলো দেয়া যেবলা ঠিক অইছে না, তাইলে তার উপযুক্ত বিচার আমরা গ্রামবাসী করমু। জি অয় চেয়ারম্যান সাব, ওগুর একটা ব্যবস্থা করউক্কা, না গাঁওর যুব সমাজ নষ্ট অই যিবো। ব্যবস্থা করমু নি মানে, তবে তোমরা এই কয়দিন একটু ফারা দিও। জি অয় চেয়ারম্যান সাব, আমরা তো আছি, গুপে গুপে দিন দুইটারে দৌড়াইয়া দিছি। আচ্ছা, ঠিক আছে। জি অয়। তোমরা যাও, আমি মাতরাম তারা। জি অয়, একটা ব্যবস্থা নিব, এখন যাইতাম কি আমরা? আচ্ছা, ঠিক আছে। হ্যালো, আসসালামু আলাইকুম। ওসি সাব, ওই যে ডাকাইত একটারে দিছলাম, এ তো মনে হয় বেইলে বারাই গেছে। আর বারাইয়া রাহাজানি আরম্ভ করছে, আবার ডাকাতি আরম্ভ করছে। ধরো, খাও, আ করো। ইয়াল্লা, গুসা করিও না, আ করো। আ করো, তে তুতা, তুতা মেলাও। ইয়াল্লা। খাও, মজা আছে, ধরো। ইয়াল্লা, খাইলা রে গো, বুঝছো তো, মজা আছে তো কইলাম। অভিমান করিয়া থাকিস না, খাইতে না নি? দুর্গা পুজো খাই দিলাম আমি। ধরো তে। অনো। ইয়াল্লা, ও তো তোমার আতো বাড়ি মারছি করতে গিয়ে, বুঝছো, বিপদো পড়ি গেছে, তো লাগি নিজে খাওয়াই আর নিজে রান্ধিরা। মজা অইছে না? ইয়াল্লা, চিবা, তুই ডাক্তার লাগি বই দেখলা এখানে। না, আমিও চিবাইয়া দিতাম ওগুই। গিলো, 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 টক টক গিলো। গিলরাম, উলি দিলা এখানে। আমার কত কষ্ট, আমি বুঝরাম। আমিও বুঝরাম নগদর। তোমারে 100 দিন উঠিয়া কইছি, মনাইর মগজ করি না গরম, বাড়িয়া করিল মুখ ঘুরে নরম, পাইলিবা পাবলিকর গেছে শরম, বুঝছো নি? শান্তি গরম করিস, ওটার লাগি মারিছি, বুঝছো নি? আমি তো বুঝলাম, দেখো, তুমি যে বেমার পড়ছো, তোমার যে আতে কাম করে না, দেখো, আমি নিজে রান্ধিছি, নিজে রান্ধিয়া তোমার হুয়া করি মুখো তুলি তুলি দিলাম। ইলান কুনু বেটাইতে দিছে না, বাড়ি মারছে, কইবো, "বান্দি, ও, নো, নো, তুই তা।" আমি যে আর কি বার হইয়া, বুঝছো? আমি তো কত ভালোবাসি, মহাব্বত করি। ধরো, আর কামড় লো, আর ডিম। ওইছে, আর হুয়াক বাটা লাগতো না। আমার আতো বাড়ি মারিয়া আমারে অবশ বানাইয়া রাখি দিছো। মানে কাহিনী কররা। আমি আস্তা দিনে বারে থাকি আইলাম, পেটর ভুক লইয়া আইয়া উঠিয়া কইছি, "তুমি আমারে ভাত দিতা।" তুমি ভাত না দিয়া তুমি আমার লগে তর্ক করছো। তুমি জানো, পুরুষ মানুষর রাগ বেশি। জামাইয়ে যদি রাগ করে, এই সময় বউয়ে মাততো না, পুরা নিউট্রাল থাকতো, সাইলেন্ট, নো, চুপ। তুতাই একবার বন্ধ করে দিতে, তালা বাড়িতে হইতে, বুঝছো নি? তুমি তান, তোমার এখানে না কিছু মানুষ আছইন, কিছু মহিলা আছইন, কিছু মা বইন আছইন, বুঝছো? না, না, জামাইয়ে গুসা করলে তাইনও তর্ক করবা, এটুকু বেটাইন্তর আর মগজ খারাপ হয়। ধরো, লওয়া। সব দুষ বইনতের অয়, জামাইনতের অয় না। আচ্ছা, আর কত ধর, ধর, ইয়াল্লা, ইয়াল্লা, ধর, ধর। খাও, গিল্লো, গিল্লো, গিল্লো। গাঁও ডাকাইত ধরা পড়ি গেছে। ডাকাইত ধরা পড়ছে গাঁও। বাবা, ইনু মতই দায়িত্ব লইয়া লইয়া আইলা। তানরে ডাকাইত কইয়া আনি পিটি লাইবো মানতে ভাইয়া। বাবারে এখন পাইতাম কই? ও দেখি। ও বাবা! আচ্ছা, আচ্ছা, আমি আইরাম। কিতা, কিতা ওটা? আমার বাবারে দেখছো নি? তোমার বাবাকে? তোমার বাবারে আমি দেখতাম অনে। আর তুমার বাবা যুদি আমার বাড়িত থাকইন আর এই বান্দার লগে জড়িত থাকইন, তাইলে আমি তুমার বাপরে ছাড়তাম নায়। আমার বাবার কুনু দোষ নাই। মতইর জামিন অইয়া নানি বাবায় মতইরে ছুটাইয়া আনছইন। আলগা মানুষ তো মনে করছইন মরি যাইবো। ওবা, তুমার বাপে কেনে ছুটাই নেইন? আগেই না করছি, তুমি জামিনদার অইলে বুঝা করো। অনে কিতা, অনে ডাকাইতি আইছে আরোবার। কে তবলিগো গেছে, অইছে না, কুন্তা না। এরলাগি কইছি তুমার বাপরে আমি চিনি না। আল্লার দোয়াই চেয়ারম্যান চাচা, আমার বাবার কুনু দোষ নাই। আমার বাবা সরল সোজা মানুষ, আমার বাবা যে ভালা। আমার বাবা তুমার বাড়িত নি? না, আমি জানি না তুমার বাবা আমার বাড়ি আছইন কি না। কিন্তু আমার বাবা মনে কয় ভালা, আমার বাবা কুন্তা করছইন না। তুমার বাড়িত নাই, আমি যাইমু। অয়, ভালা অইলে তো ভালা, আর যুদি জড়িত থাকইন, তে কেউরে বাদ দিতাম না, তুমার বাপরেও বাদ দিতাম না। ও মন্তাজ মিয়া, দিও চুরায় দেওয়ালে ডাকাতি করলো, অনে সম্পূর্ণ ক্ষতিপূরণ তুমার দেওয়া লাগবো, কারণ তুমি ওই চুরারে ছুটাই নিলায়। ইয়াল্লা। তুমি জামিনদার অইয়া ছুটাই নিলায়। ইগুনু কইলা তবলিগো গেছে গি, গিয়া অখন পাঁচ ওয়াক্ত নামাজ পড়ে, অখন আমারে দুষইন কেনে? আমি কিতা করতাম কউক্কা চাই? ওবা, চুরে ধর্মের কাহিনী হুনে নি, কুনুদিন হুনছে নি? লেবাস পরিবর্তন করলে, খাইছলত পরিবর্তন করলে। ইয়াল্লা, ইয়াল্লা, ও বেটা, আমারে বাঁচাইতে আসলে নি অখন তুই? হুনো মন্তাজ চাচা, ইগিয়ে পীর সাজিয়া ডাকাতি করছে। আর ইগিয়ে জেলো গিয়া বুঝছো নি ডাকাইতর সর্দার অইছে, অখন জেল থাকি বার অইয়া আইয়া। এক আল্লার সাক্ষী করি কইরাম রে বা, আমি ডাকাইত নায় রে বা, কাইল আমি চিল্লাত তনে আইছি বা। এই, তোর লগে টাইনু কয়, তুই আছলে ডাকাতিত। ও বেটা, মতই আছিল নি রে তোর লগে? আমরা চাইরজন আছলাম, হে আছিল কি না আমি জানি না। এ রে, চেয়ারম্যান সাব, অখানো বুঝা যায়, বুঝছো নি, হগু আছিল। ইগে ইগুরে অরিজিনাল কর না যে হগু আছিল, বুঝছো নি? তে চুর ডাকাইত, ইতা ইলিমর কথা কইন না। আন্তাজি মাইত্তো না রে বা সাত ভাই। আল্লাহ একজন আছইন, তাইন গজব করবো, তুমি আমার উপরে মিছা মাত তুলছো। এই বেটা বলদ, জেলো গিয়া শিক্ষা অইছে না নি? আগে আছলে চুর, অখন অইছো ডাকাইত, অখন আরো ঘুরে বাসাই গিয়ে। এখন আর কুন্তা ডরাই না, জেল খাটিয়া বাঘর গুর্দা অইগেছে। মাতে কিতা? দেশটা কই এটা? দে। এই, মাথা মাতে বে, এই, বুয়া, মাথা মাতে। মাথা মাতে। খোরা, খোরা, খোরা। মাথা মারাইস না, খোরা, খোরা, খোরা। ডাকাতি করতে করতে এখন সীমা যায় ইচ্ছে হয়। হবা, অনে ইতারে কিতা করতায়? সবে কও। ইখানো যারা বুয়াত আছইন, সবে একটা মতামত দেউক্কা। না, না, ইতারে কিতা করতাম? ও নাচ তো ভাঙ্গি। হবা, ই ডাকাতির দায়ভার সব মন্তাজ ভাই নিবায়, কারণ তুমি নিছো তার দায়িত্ব। বাবা, আল্লারে যদি বিশ্বাস করে রে বা, তে আমারে বিশ্বাস করে রে বা। আমি ডাকাতিত আছলাম না, বারে বারে কইরাম, এরপরে তুমার তান বিশ্বাস অর না কেনে? তুই যে তবলিগো আছলে, তার প্রমাণ কিতা? আমি সাক্ষী, তাইন তবলিগো আছলা, তান কারণে আইজ পাঁচ ওয়াক্ত নামাজ পড়ি। দেখছইন নি চেয়ারম্যান সাব, খানো খাই ফুয়াটারে থইছইন আটকাইয়া, ইগিয়া ডাকাতি করছে না। ওই, অনে বুঝলাম এর সাক্ষী, তে তো মেইন ডাকাইত হে, হেউ সব ডাকাতি করছে। জিও চেয়ারম্যান সাব, ঠিক কথা কইছইন, আসল ডাকাইত তো অগু। আল্লার কি লীলা খেলা একটা বার চিন্তা করি দেখউক্কা, হে? জেলো গিয়া ডাকাইতর সর্দার আর তাবলিগো গিয়া খাঁটি ইমানদার আমরার মতই। কিতা বুঝলা অকলে? অন্তরো যুদি আল্লার ভয় থাকে, তাইলে বড় গুনাগাররেও আল্লায় কবুল করিলাইন। আর নাইলে নানি জেলো গিয়াও মানুষ ঠিক অইতো না। ওবা, তুমি তারে লইয়া যাওগি। যাওগি ইখান থাকি। আপনারে একটা কথা কই রে, পাঁচ ওয়াক্ত নামাজ পড়বা। আর দুনিয়াত কুন্তা না, দুই দিনের দুনিয়া, নামাজ কালাম। আচ্ছা রে বাবা। ঠিক কথা কইছো ভাই, ঠিক কথা কইছো, দেখো। কি আল্লাহ আল্লাহ অইছে তবলিগো গিয়া, হে? দেখবায় নি? ইয়েস। জেলো গিয়া অইছে কিতা, আর তাবলিগো গিয়া অইছে কিতা?